Yes, welcome to Shri Tv Foods. ఈ రోజు మనం విజయవాడ బీసెంట్ రోడ్లోని సాయి బిర్యానీ పాయింట్ దగ్గర ఉన్నామండి. సో దీని స్పెషల్ ఏంటి అంటే ఇది వీళ్ళు 8 years నుంచి రన్ చేస్తున్నారంటండి. 8 yearsలో స్టార్టింగ్లో వీళ్ళు ఒక చిన్న బండితో స్టార్ట్ చేశారంటండి. ఆ బండి దగ్గర నుంచి ఈరోజు ఇప్పుడు మీరు వెనక చూస్తున్నారు కదా, ఈరోజు అలాగా హోటల్ వెనకాలది పెట్టి సిట్టింగ్ కూడా పెట్టి ఈ స్టేజ్కి వచ్చారనమాట. సో వాళ్ళు ఎలా ఈ స్టేజ్కి వచ్చారు, అసలు ఎంత స్ట్రగుల్ పడి ఈ స్టేజ్కి వచ్చి ఉంటారో కదండి. సో అది కూడా కనుక్కొని ఒకసారి చెప్తాము. సో అలాగే బిర్యానీ కూడా ఇక్కడ చాలా బాగుంటుందంట. సో క్వాలిటీ కూడా బాగా ఇస్తారంట. సో అది కూడా నేను టేస్ట్ చేసి మీకు చెప్తాను, నాతో వచ్చేసేయండి. నేను ఎప్పుడు వెజిటేరియన్ పార్సల్ తీసుకుంటానండి. ఇప్పుడు లోపల కూర్చొని తినలేదు. నేను ఇప్పుడు దాకా 3 items ట్రై చేశాను ఒక 2 weeks నుంచి. షాయి పన్నీర్, పన్నీర్ కుర్మా, పన్నీర్ 65 ఎక్సలెంట్ అండి. బెస్ట్ క్వాలిటీ, బెస్ట్ ప్రైస్, బెస్ట్ క్వాంటిటీ. జస్ట్ 3 wordsలో చెప్పేసాను. ఇంకా ఎలాబరేట్ చేయడం కూడా అనవసరం. నేను డెఫినెట్లీ అదే నేను ఎప్పుడు సిట్టింగ్లో ఎంజాయ్ చేయలేదు. పార్సల్ తీసుకెళ్తాను, వెజిటేరియన్ ఐటమ్స్ తీసుకెళ్తాను. నేను తీసుకెళ్ళిన 3 items ఎప్పుడు రిపీటెడ్గా తీసుకెళ్తాను. అదండి, అంతే మంచిగా అన్నీ ఎక్సలెంట్ అండి. ఇంకా చెప్పడం లేదు. బెస్ట్ క్వాలిటీ, బెస్ట్ ప్రైస్, బెస్ట్ క్వాంటిటీ ఆల్సో. 3 best ఇచ్చాను నేను. 3 star అనుకోండి పని. చికెన్ కర్రీ బిర్యానీ. చికెన్ కర్రీ బిర్యానీ అంటే కర్రీ వేసి ఇస్తారా? చికెన్ కర్రీ వేసి ఎంత కాస్ట్ ఉంది? 100 rupees. 100 rupees. ఇది ఏంటండి? చికెన్ దమ్ బిర్యానీ. చికెన్ దమ్ బిర్యానీ ఇది. ఓకే, వేడిగా ఉంది. ఇది చికెన్ కర్రీ అండి. చికెన్ కర్రీ, బోన్ కర్రీ. చికెన్ బోన్ కర్రీ. బోన్లెస్ కూడా ఉంటుంది. బోన్లెస్ ఉంటుంది, బోన్ ఉంటుంది. చికెన్ ఫ్రై. చికెన్ ఫ్రై. ఫ్రై బిర్యానీ 120. ఫ్రై బిర్యానీ. ఏంటండి? లివర్ కర్రీ. లివర్ బిర్యానీ 100. ఎగ్ కర్రీ. ఎగ్ బిర్యానీ 70. చికెన్ బిర్యానీ రైస్ వేసి చికెన్ కర్రీ. బిర్యానీకి ఇట్లా కర్రీ చేసి ఇస్తారా? ఓకే. సో ఇప్పుడు అది మటన్ ఫ్రై అండి. మటన్ ఫ్రై ఇప్పుడు అది. ఓకే, మటన్ ఫ్రై బిర్యానీ కోసం అది. ఓకే, మటన్ ఫ్రై బిర్యానీ ఉంది, మటన్ కర్రీ బిర్యానీ ఉంది. ఓకే, మటన్ దమ్ కూడా ఉంది. మటన్ దమ్ కూడా ఉంది. ఫ్రై చేస్తున్నారా బిర్యానీ కోసమా? ఎప్పుడప్పుడే. సో ఎలా ఉంటుంది ఇక్కడ ఫ్లోటింగ్? బాగానే ఉంటుందా? అయిపోద్ది వెంటనే. అయిపోద్ది.
చాలా బాగుంటుందండి సాయి బిర్యానీ. మేము 1 year పై నుంచి వస్తాం, బాగానే వస్తాం. 1 year పై నుంచి వస్తున్నారు ఇక్కడ. రెగ్యులర్ అనమాట. ఏ ఐటమ్ బాగా నచ్చుతుంది ఇక్కడ? దమ్ము ఫ్రై 2 బాగానే ఉంది. దమ్ము ఫ్రై, ఎగ్స్ కూడా బాగా చేస్తాం. క్వాలిటీ మెయింటైన్ చేస్తాం. క్వాలిటీ మెయింటైన్ చేస్తారు. అంటే లోపల సిట్టింగ్ కూడా వచ్చింది కదా. సీటింగ్ కూడా బాగా చేశారండి. అంతకుముందు బాగాలేదు కానీ ఇప్పుడు బాగా చేస్తాం. ఇప్పుడు బాగా చేస్తారు. ఇక్కడ కూడా కూర్చొని తింటారా రెగ్యులర్? లోపలికి వచ్చి తింటాం. ఇంటికి పార్సల్ పిల్లలకి తీసుకుంటాం. ఓకే, సో ఇక్కడ పార్సల్ కూడా ఉంది. పార్సల్ తీసుకెళ్తాం, పిల్లలకి పార్సల్ తీసుకెళ్తాం. చాలా బాగుంటుంది అన్న. చాలా బాగుంటుంది. మీకు ఏ ఐటమ్ ఎక్కువ ఇష్టం ఇక్కడ? జాయింట్ బిర్యానీ, దమ్ము, ఈ ఫ్రై బిర్యానీ ఫేమస్, ఫస్ట్ నుంచి బాగా ఫేమస్. సో మీరు రెగ్యులరా ఇక్కడేనా? మాది ఇక్కడ కంకిపాడు. మా కంకిపాడు దగ్గర ఉయ్యూరుకి కంకిపాడు మధ్యలో. ఈ విజయవాడ వస్తే కంపల్సరీగా ఇక్కడికి వస్తాం. విజయవాడ వస్తే మీరు ఇక్కడికి వస్తారు కంపల్సరీగా. అంత బాగుంటుందని, క్వాలిటీ ఉంటుందని వస్తాం. క్వాలిటీ ఉంటుంది. పెద్ద పెద్ద రెస్టారెంట్ల కంటే రేట్లో కూడా కొంచెం రీజనబుల్. వాళ్ళకి దానికి దీనికి పోల్చుకుంటే చాలా తేడా ఉంటుంది. ఎంత రేట్ ఉంటుందంటారు ఇక్కడ? ఇక్కడ తక్కువగా 130 రూపాయలు. 130 రూపాయలు. అదే రెస్టారెంట్కి పెద్ద హోటల్కి వెళ్తే 250 లేని బిర్యానీ లేదు. సగం రేటుకి బిర్యానీ వస్తుంది, క్వాలిటీ ఉంటుంది. ఆడు నిలవది ఫ్రిడ్జ్లో పెట్టింది పెడతాడు ఏంటో తెలియదు. ఇక్కడ అంటే ఫ్రెష్ ఐటమ్ ఎప్పటికప్పుడు అయిపోద్ది. ఎప్పటికప్పుడు అయిపోతుంది. ఇంకాసేపు అయితే అది ఖాళీ ఉండదు. సో ఇప్పుడు స్టార్టింగ్ కాబట్టి ఇలా. అవును. ఏం ఆర్డర్ ఇచ్చారండి? ఫ్రైడ్ బిర్యానీ. ఫ్రై బిర్యానీ. రెగ్యులర్ ఫస్ట్ టైం రావడం. ఫస్ట్ టైం వచ్చారు. ఓకే, సో ఇక్కడ ముందు తెలిసి వచ్చారు లేదంటే ఇక్కడ మా అన్నయ్య వచ్చారు, మా అన్నయ్య సజెస్ట్ చేస్తే వచ్చారు. మీ అన్నీ సజెస్ట్ చేసి సో బాగుంటుంది. బాగుంది. మీరు ఏం తినేది ఏంటండి? చికెన్ అండి, చికెన్ కర్రీ చికెన్ కర్రీ ఎలా ఉంటుంది? బాగుంటుంది. ఏదైనా మినిమం కాస్ట్ బాగుంటుంది. ఇక్కడ మినిమం కాస్ట్ బాగుంటుంది. అది ఫ్యామిలీతో వచ్చి స్పెండ్ చేసినా సరిపోయింది. బాగుంటుంది. ఫుడ్ అయితే చాలా రెగ్యులర్గా అప్పుడప్పుడు వస్తుంటాను. ఫుడ్ అయితే నెంబర్ 1. ఫుడ్కి అయితే ఏదో పెట్టాలి. ఈ రేటులో ఈ ఫుడ్ ఇస్తున్నారంటే చాలా ప్రైస్లు చాలా గొప్ప. ఇప్పుడు అక్కడ రెస్టారెంట్ కన్నా ఇక్కడ బెటర్ అంటారు. బయట రెస్టారెంట్స్ కన్నా కంపేర్ చేస్తే 100% బెస్ట్. ఎందుకంటే ఈ కాస్ట్లో ఇంత టేస్ట్ ఫుడ్ అంటే బయట ఎవరు దొరకదు. నేను వింగ్స్ బిర్యానీ ఆర్డర్ ఇచ్చాను. వింగ్స్ బిర్యానీ రెగ్యులర్గా వస్తాను. నేను ఇక్కడ రెగ్యులర్గా వస్తూ ఉంటాను. ఫ్యామిలీతో అయితే నా వీక్ ఆఫ్ అప్పుడు వస్తాను. ఫ్యామిలీని తీసుకుని వచ్చాను. ఇప్పుడు క్వాంటిటీ కానీ క్వాలిటీ కానీ చాలా బెస్ట్ అండి. బయటతో పోల్చుకుంటే ఇక్కడ చాలా బెస్ట్. అంటే బయట అదేను కానీ ఇక్కడ చాలా బెస్ట్. వింగ్స్ బిర్యానీ కానీ, జాయింట్ బిర్యానీ కానీ, ఇంకా అదర్ మటన్ కర్రీ బిర్యానీ కూడా అన్నీ టేస్ట్ చేస్తాను. ఆల్ ఐటమ్స్ ప్రజెంట్ నేను స్టార్టింగ్ నుంచి వస్తాను. వీళ్ళు పెట్టిన నుంచి అన్నీ టేస్ట్ చేస్తాను. మెనూ మొత్తం టేస్ట్ చేస్తాను. వీళ్ళ దగ్గర స్టార్టింగ్ నుంచి వస్తాను. కొంచెం మెనూ మొత్తం టేస్ట్ చేస్తాను. అన్నీ బాగుంటాయి. బాగోదంటాక ఏది లేదు, అన్నీ బాగుంటాయి. ఈ మెనూతో కంపేర్ చేసి మన రెస్టారెంట్స్తో కంపేర్ చేస్తే ఎలా ఉంటుంది? ఇది వేరేట్లు బెస్ట్ అండి. ఇది వేరేట్లు బెస్టే. కడుపు నిండా ఉంటుంది. మిడిల్ క్లాస్ వాళ్ళకి కానీ, ఎవరికైనా ఫ్యామిలీస్ కానీ. ఇంకా ఇప్పుడు ఉండే కొద్ది కొంచెం పెద్ద చేశారు. ఇంకా ఫ్యామిలీస్ బాగా ఎక్కువ వస్తున్నారు. ఒకప్పుడు అంటే బయట పార్సల్స్ తీసుకుని వెళ్ళాలి, కానీ ఇప్పుడు ఇక్కడ చాలా బెస్ట్. చాలా ఫ్యామిలీస్ కూడా. నేను ఎప్పుడు వచ్చినా వింగ్స్ బిర్యానీ అయితే తింటాను. వింగ్స్ బిర్యానీ మై ఫేవరెట్. ఇక్కడ టేస్ట్ బాగుంటుంది. లో ప్రైస్, చాలా బాగుంటుంది టేస్ట్. ఎక్కడికి వెళ్ళబుద్ధి కూడా కాదు. ఇది అలవాటు అయితే వన్స్ మళ్ళీ ఎటు వెళ్ళలేరు. ఫస్ట్ నుంచి ఇదే టేస్ట్ ఉంది. ఇలాగే మెయింటైన్ చేస్తుంది. శివ అండి. సో ఇది ఎప్పుడు స్టార్ట్ అయిందండి? ఇది వచ్చేసి 2013 అండి. 2013 స్టార్ట్ అయింది. 2013 అంటే అందరూ అంటున్నారు ఫస్ట్ చిన్నగా స్టార్ట్ అయింది అంటారు. అంటే మామూలు ప్లాట్ఫామ్ బండి మీద ఉన్నదండి. ఓకే. అంటే స్టార్టింగ్లో కొద్దిగా తక్కువే సేల్ అయ్యేది. ప్లాట్ఫామ్ బండి నుంచి అంటే ఒకటి ఏంటంటే క్వాలిటీ మెయింటైన్ చేయాలని చెప్పేసి నేను స్టార్ట్ చేశాను. ఆ క్వాలిటీని అలా రన్ చేయడం వల్ల ఇవాళ నేను ఈ స్థాయిలో మరి దాన్ని ఇచ్చేయగలిగాను. అయితే బస్ ఏంటంటే నేను మామూలుగా అదే బండి మీద అలా కంటిన్యూ చేద్దాం అనుకున్నాను, కానీ చాలామంది ఫ్యామిలీస్ వచ్చి ఇలా ఫ్యామిలీస్కి కూడా సిట్టింగ్ ఉంటే చాలా బాగుంటుంది అని చెప్పేసి అన్నారు. అయితే టేక్అవే మామూలు ప్లాట్ఫామ్ బండి మీద పెట్టేసి సిట్టింగ్ మొత్తం లోపల పెట్టేసాను. ఆ సిట్టింగ్ పెట్టడం వల్ల చాలామంది ఫ్యామిలీస్ కూడా ఈవినింగ్ టైం వస్తారు, మధ్యాహ్నం వస్తారు.
ఫస్ట్ ఎంతతో స్టార్ట్ అయిందండి ఇది వచ్చేసి 60 రూపీస్ నుంచి స్టార్ట్ చేశానండి. 60 రూపీస్ నుంచి స్టార్ట్ 60 రూపీస్ దమ్ బిర్యానీ 60 రూపీస్ నుంచి స్టార్ట్ చేశాను. సో ఇప్పుడు బాగుందండి, రెస్పాన్స్ బాగుందా? రెస్పాన్స్ బాగుందండి, రెస్పాన్స్ చాలా బాగుంది. కస్టమర్లు కూడా ఒకసారి తిన్నారంటే కంపల్సరీ మరి ఫ్యామిలీస్తో వచ్చి హార్స్ లైన్ తీసుకెళ్తారు, లేదంటే ఫ్యామిలీస్తో వచ్చి తినడానికి కూడా సాయంత్రం చాలా బాగుంది. టైమింగ్స్ వచ్చేసి 12 నుంచి స్టార్ట్ అవుతుంది. 12 నుంచి స్టార్ట్ అవుతుంది, కంటిన్యూగా ఉంటుంది, స్టాప్ అనేది ఉండదు. ఈవినింగ్ స్టార్ట్ అనేది ఉండదు, స్టాప్ అనేది ఉండదు. 12 నుంచి నైట్ 10:30 దాకా కంటిన్యూగా ఉంటుంది. ఐటమ్ వేడి కానీ ఐటమ్ అయిపోయినట్టు వస్తూనే ఉంటుంది. ఐటమ్ స్టాప్ అనేది ఉండదండి, ఎప్పుడు వచ్చినా సరే ఐటమ్ దొరికిద్ది. ఓన్లీ బిర్యానీ, నెక్స్ట్ స్టార్టర్స్ ఉంటాయి. అంటే ఈ తందూరి ఐటమ్ కూడా పెట్టాం కానీ ప్రెజెంట్ మాస్టర్ లేరని చెప్పేసి ఆపాము. అయితే నెక్స్ట్ అది కూడా ప్లాన్ చేస్తాము. తందూరి ఐటమ్స్ కూడా ఉన్నాయి, అయితే వాళ్ళు ఊరు వెళ్ళారని చెప్పేసి ఆపాము. కొన్ని స్విగ్గీలో ఉందండి. స్విగ్గీలో అంటే రీసెంట్గానే దాంట్లో రీసెంట్గా స్టార్ట్ చేసాము. అయితే దానికైతే ఎక్కువ లైక్ చేయరండి జనాలు. ఏంటంటే ఇక్కడికి వచ్చి తీసుకెళ్ళడమే ఎక్కువ ప్లాన్ చేస్తారు. నెక్స్ట్ ఇంకోటి ఏంటంటే ఆ స్విగ్గీ అంటే వాళ్ళకి పర్సెంటేజ్ ఉంటుంది కాబట్టి వాటి వల్ల దాన్ని ఎక్కువ లైక్ చేయరు. ఇక్కడ అంటే టేక్ అవే చాలా తక్కువ రేటు కదా, ఇక్కడికి వచ్చే తీసుకెళ్తారు. స్విగ్గీలో ఉన్నా సరే దాంట్లో బుక్ చేయరు, మామూలుగా ఇక్కడికి వచ్చే తీసుకెళ్తారు. ఎంత లాంగ్ నుంచి అయినా సరే కంపల్సరీ ఇక్కడికి వస్తారు, వెయిట్ చేస్తారు. ప్రతి కస్టమరు మెయిన్ ఏంటంటే విసుక్కోరండి, పావు గంట అయినా వెయిట్ చేసి ఐటమ్ తీసుకెళ్తారు. ఎందుకంటే ఫుడ్ బాగుంటుంది ఫస్ట్. ఇంకోటి ఏంటంటే ప్రతి కస్టమర్కి ఒకటే చెప్తానండి, దయచేసి ఒక 5 మినిట్స్ 10 మినిట్స్ లేట్ అయినా సరే విసుక్కోకున్నట్టు ప్రతి ఐటమ్ తీసుకెళ్ళండి. ప్రతి ఐటమ్ సూపర్ ఉంది. నెక్స్ట్ ఇంకోటి ఏంటంటే ఏ ఐటెంలోనూ మిక్స్ చేయడం కానీ తర్వాత వేరే ఏవి వాడటం కానీ అలాంటిది ఏమి ఉండదు. ప్యూర్గా మీరు ఇంట్లో ఎలా చేసుకుంటే ఎలా ఉంటుందో అలాంటి ఫుడ్ ఇక్కడ దొరికిద్ది. రేట్ కూడా చాలా రీజనబుల్గా ఉంటుంది. మీరు బయట రెస్టారెంట్తో పోల్చుకొని చాలా తక్కువ ఉంటుంది. నాకైతే ఎక్కువ లాభాలు అవసరం లేదండి. జస్ట్ ఏంటంటే కస్టమర్ వచ్చి తినాలి, సాటిస్ఫై అవ్వాలి. నాకు ఒక ప్లేట్ మీద 10 రూపీస్ వచ్చినా నేను సాటిస్ఫై అవుతాను. నెక్స్ట్ ఏంటంటే ఫుడ్ ఇంకోటి వచ్చేసి ఏ పూటకు ఆ పూట క్లియర్ అయిపోతుంది. ఫ్రిడ్జ్ మెయింటెనెన్స్ కానీ ఇవన్నీ అస్సలు ఉండదు. ఏ ఐటమ్ అయినా క్లియర్ అయిన తర్వాత మరి నేను స్టార్ట్ చేస్తాను. తర్వాత వచ్చేసి మాస్టర్లు అంటూ ఎవరు ఉండరు, ఓన్ నేనే తయారు చేస్తాను. ప్రతి ఐటమ్ నేనే తయారు చేస్తాను. మాస్టర్లు అంటే ఎవరు ఉండరు. నెక్స్ట్ వచ్చేసి కస్టమరు ఏ టేస్ట్ అయితే ఆలోచించుకుంటుందో అదే టేస్ట్తోనే ఉంటుంది. నెక్స్ట్ మనం ఫ్లెక్సీలు కానీ ఇలా పెట్టి పబ్లిసిటీ చేయటం అంటే ఏముండదు. మౌత్ పబ్లిసిటీ ఐటమ్ ఒక కస్టమర్ తీసుకెళ్ళాలంటే కంపల్సరీ మరొక కస్టమర్ చెప్తాడు. ఆ కస్టమర్ మరి వీడియో కాల్ చేస్తూ వాట్సాప్ ద్వారా వీడియో కాల్ చేస్తూ ఆ అడ్రస్ని ఎత్తుక్కుంటూ వస్తాడు పక్కాగా. ఫుడ్ మాత్రం చాలా బాగుంది. ప్రతి ఐటమ్ A1 బిర్యానీ పాయింట్ అంటే ఎనీ ఐటమ్ సూపర్ అండి. ఎగ్ నుంచి మొదలు ప్రతి ఐటమ్ సూపర్గా ఉంటుంది. ఏది వంక పెట్టాల్సింది. ఇప్పుడు ఏంటంటే మనం ఎలాంటి ఐటమ్ ఎంత క్వాలిటీ ఇచ్చినా సరే వంకెట్టే వాళ్ళు ఉంటారండి. వంక పెట్టిన వాళ్ళంటే ఎవరు ఉండరు. మనం ఎంత క్వాలిటీ ఇచ్చినా అవన్నీ లైక్ తీసుకోండి. ఎక్కువైతే బాగుంటుందని రివ్యూ ఒక సో బగారా రైస్ అంటారు కదా, సో అదనమాట. ఇక్కడ ఈ రెస్టారెంట్ స్పెషల్ ఏంటంటే స్పెషల్ దమ్ బిర్యానీ అనమాట ఇక్కడ. సో అట్లాగే వీళ్ళు వచ్చేసి లివర్ కర్రీ అండి, లివర్ కర్రీ అండ్ ఎగ్ కర్రీ. సో ఈ రెస్టారెంట్కి ఈ రెండు హైలైట్ అంటండి. సో మీరు అంటే ఎప్పుడు ఐటమ్ కూడా ఫ్రెష్గానే ఉంటుందంట, ఎప్పుడు కూడా అంటే నిల్వ ఉంచడం కానీ ఏ రోజు ఆ రోజే ఫ్రెష్. సో నెక్స్ట్ వచ్చేసి ఇది చికెన్ కర్రీ, ఇది రెస్టారెంట్ స్టైల్లోనే చికెన్ ఫ్రై అనమాట ఇది. సో ఇది వచ్చేసి వింగ్స్ బిర్యానీ విన్నారు కదా, సో ఇదనమాట వింగ్స్ బిర్యానీకి ఇది చికెన్ వింగ్స్ అండ్ ఇది చికెన్ జాయింట్ అనమాట. జాయింట్ బిర్యానీ అప్పుడు జాయింట్. సో అట్లాగా పెట్టి వీళ్ళు సర్వ్ చేస్తూ ఉంటారు. సో ఇప్పుడు ఇవన్నీ ఎలా ఉన్నాయి అనేది నేను మీకు టేస్ట్ చేసి చెప్తాను. సో ఇప్పుడు చికెన్ దమ్ బిర్యానీ అండి ఇక్కడ స్పెషల్ అంట. సో పీస్ కూడా చూస్తున్నారు కదా, చాలా సాఫ్ట్గా కుక్ అయింది, చాలా సాఫ్ట్ ఉందండి. ఇది ఎలా అంటే వచ్చేస్తుంది పీసు. సో ఇది ఎలా ఉందని టేస్ట్ చేసి చెప్తాను మీకు. చికెన్ బిర్యానీ కూడా అసలుకి సూపర్ ఉంది, చాలా బాగుంది. పీస్ చూస్తున్నారు కదా, చాలా సాఫ్ట్గా ఉంది. ఈ 100 రూపీస్ 150 రూపీస్కి ఈ రేంజ్లో వీళ్ళు ఈ క్వాలిటీ ఇస్తున్నారంటే అసలు చాలా గ్రేట్ అనే చెప్పాలి.
సో ఇది చికెన్ ఫ్రై పీస్. సో 5 పీస్ బిర్యానీ అంటారు కదా, సో ఇది అనమాట. ఇది ప్లస్ బిర్యానీ వీళ్ళు ఇస్తారు. సో ఫ్రై పీస్ చూస్తున్నాను. మనం ఇళ్ళల్లో ఎలాంటి టేస్ట్ అయితే మనం ఇంట్లో చేసుకుంటామో సేమ్ ఇది సేమ్ అదే టేస్ట్ అండి. ఇంట్లో తీసుకొని ఇంట్లో తిన్నట్టే ఉంది నాకైతే. ఇది చాలా బాగుంది. ఒక్క బాగా ఫ్రై అయ్యి చాలా బాగుంది. ఆ ఫ్లేవర్స్ అన్నీ నవ్వులే కొద్దీ మనకి తెలుస్తున్నాయి అన్నమాట. చాలా బాగుంది. సో ఇప్పుడు ఎగ్ కర్రీ టేస్ట్ చేద్దాం మనం. సో ఎగ్ విత్ దమ్ బిర్యానీ అనమాట. సో ఎగ్ ఫ్లేవర్ కర్రీ అనేది ఇక్కడ స్పెషల్. సో ఎగ్ కర్రీ ఇప్పుడు ఇది కూడా అసలు బాగుందన్నమాట. చాలా బాగుంది. అద్భుతం అంటారు కదా, నాకైతే ఈ టేస్ట్ నేను ఈ ప్రైస్ ఈ టేస్ట్ ఈ క్వాలిటీ నేను అసలు చూడలేదు. నిజంగా చాలా అంటే చాలా బాగుంది. నిజంగా చాలా బాగుందండి. చికెన్ వింగ్స్ అండి, చికెన్ వింగ్స్ బిర్యానీ అంట ఇప్పుడు. సో ఇది దీన్ని టేస్ట్ చేస్తుంది. ఇది ఎలా ఉందండి మనకి సేమ్ అసలు KFC స్టైల్ ఉందండి. చికెన్ వింగ్స్ నోట్లో పెట్టుకుని మీరు చూసే ఉంటారు, ఇలా కొరకంగానే పీస్ వచ్చేసింది. చాలా బాగుంది, చాలా ఎమ్మీగా ఉంది. వచ్చేసి ఈ పీసెస్ కొనుక్కొని వెళ్ళిపోవచ్చు. దీన్ని KFC అంటే కూడా నమ్మేస్తారు. అసలు చాలా బాగుంది. నాకైతే ఇవి చాలా బాగా నచ్చాయండి. ఇంత 100 రూపీస్ 150 ప్రైసెస్లో ఇంత క్వాలిటీ ఈ టేస్ట్లో ఇస్తున్నారంటే అసలుకి నిజంగా చాలా గ్రేట్ అండి. మనం బయట రెస్టారెంట్తో కంపేర్ చేసుకుంటే కనుక ఈ రేటు, ఈ ప్రైస్, ఈ టేస్ట్, ఈ క్వాలిటీ నిజంగా చాలా అంటే చాలా బాగుంది. సో ఆయన రివ్యూ కూడా మీరు విన్నారు కదా ఓనర్ది. సో వీళ్ళకి పబ్లిసిటీ కూడా ఇష్టం ఉంటుందంట, ఓన్లీ మౌత్ టాక్. ఇది కూడా నాకు ఎలా తెలిసిందంటే ఒక వ్యూవర్ రిపీట్ ఒక కస్టమర్ ద్వారానే నాకు ఇది తెలిసిందండి. సో ఇక్కడ బిర్యానీ బాగుంటుందని వాళ్ళు చెప్పడం ద్వారా నేను ఇక్కడికి వచ్చి ఇప్పుడు నేను టేస్ట్ చేస్తున్నాను. సో ఇదైతే అసలు చాలా బాగుంది, ఎక్సలెంట్గా ఉంది. సో మనకి ఇది బందర్ రోడ్లో మనం వెళ్తుంటే కరెక్ట్గా బీసెంట్ రోడ్ ఇటు సైడ్ తగిలిద్ది కండి. కొంచెం ఫ్రంట్కి రాగానే సాయి బిర్యానీ పాయింట్ అని ఉంటుంది, రైట్లో ఉంటుంది అనమాట. సో మీరు కూడా వచ్చి ఇక్కడ టేస్ట్ చేసేయండి.